بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭވެ، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިއަދު އަޅުގަނޑުމެން ވާހަކަދައްކާލަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ އިސްލާމް ދީނުގަ އަންހެނުން. އިސްލާމް ދީނުގަ އަންހެނުން މި މައުޟޫޢަށް ވާހަކަ ދައްކާ އިރުގަ އަޅުގަނޑުމެން ބަލާލަން އެބަ ޖެހޭ، އިސްލާމް ދީން އައުމުގެ ކުރިން އެ ކަނބަލުންގެ ޙާލަތު އޮތީ ކޮން ގޮތަކަށްތޯ، އިސްލާމް ދީން އައުމަށް ފަހުގަ އެ ކަނބަލުންގެ ޙާލަތަށް އައީ ކޮން ބަދަލެއްތޯ؟ ބަލާލާ އިރުގަ ސީރަތު ފޮތްތަކުންނާ އަދި ތާރީޚުގެ ބައެއް ލިޔުންތަކުން އަޅުގަނޑުމެންނަށް އެނގޭ ގޮތުގަ އޭރުގަ ދުނިޔޭގަ ވެރިކަން ކުރަމުންދަނީ ޖަހާލަތު. ޖަހާލަތުގެ ތެރޭގަ އެބަ ހުރި ވަރަށް ނޭދެވޭ ކަންތައްތައް ހިނގާ. އޭގެ ތެރެއިން އެއްކަމެއް އެއީ، މީހަކަށް ކުއްޖަކު ދަރިޔަކު ލިބޭ އިރުގަ، އެ ދަރިޔަކީ އެއީ އަންހެން ކުއްޖެއްގެ ވާހަކަ ބުނެފިއްޔާ، އެ މީހާގެ މޫނުމައްޗަށް ބަދަލުތަކެއް އެބަ އާދޭ، ނުރުހުންތެރިކަމުގެ ބަދަލުތަކެއް އެބަ އާދޭ. އެކަމުގެ ސަބަބުން އޭނަޔަށް، އޭނަގެ ހިތަށް ކުޅަދާނަ ނުވާ ކަހަލަ އިޙްސާސްތަކެއް ވެރިވޭ. އެއީ އޭރުގަ އެމީހުންނަށް ޤަބޫލު ކުރެވިފަ އޮންނަ ގޮތް. އަންހެން ކުއްޖަކު ވެއްޖިއްޔާ ތިމަންނަމެންނަކަށް ހެޔޮކަމެއް ނާންނާނެ، އޭނަގެ ފަރާތުން ހުސް ނުބައި ކަންތައްތަކެއް އަންނާނީ. ތިމަންނަމެންނަށް އެހީތެރިކަމެއް ވެސް ނުދެވޭނެ. އެއީ އޭރުގެ ދިރިއުޅުން އޮންނަ ގޮތް. ކީރިތި ޤުރުއާނުގަސް އެ ވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާ، ވަޙީ ކުރައްވާފަވޭ. وَإِذَا بُشِّرَ أَحَدُهُم بِالْأُنثَىٰ ظَلَّ وَجْهُهُ مُسْوَدًّا وَهُوَ كَظِيمٌ يَتَوَارَىٰ مِنَ الْقَوْمِ مِنْ سُوءِ مَا بُشِّرَ بِهِ أَيُمْسِكُهُ عَلَىٰ هُونٍ أَمْ يَدُسُّهُ فِي التُّرَابِ أَلَا سَاءَ مَا يَحْكُمُونَ. މާނައީ، އެ މީހަކަށް އަންހެން ދަރިއެއް ލިބިއްޖެ ކަމުގެ ޚަބަރު ދެވިއްޖެ ނަމަ، އެ މީހެއްގެ މޫނު އަނދިރިވެގެން ދޭތެ. އޭނާޔަށް އެކަމުގެ ހިތާމަ ލިބިގެން ވާ ޙާލުގައި، އެމީހާޔަށް ދެވުނު ޚަބަރުގެ ނުބައިކަމުން މީސްތަކުންގެ ކިބައިން އޭނާ ނިވާވެގަނެތެ. ނިކަމެތިކަން މަތީގަ އޭނާ އެ ކުއްޖާ ގެންގުޅޭނީ ބާވޭ، ނުވަތަ ފަސްގަނޑު ތެރެޔަށް އެ ކުއްޖާ ކޮށްޕާލާނީ ބާވޭ؟ ދަންނާށޭ، އެއުރެން ކުރާ ޙުކުމް ހާދަހާ ނުބައިވެގެންވޭ. މީހަކަށް ދަރިއެއްގެ ގޮތުގަ އަންހެން ކުއްޖަކު ލިބުނީމާ، އޭނަ އެބަ ވަރަށް ދެރަވޭ. އޭނަ ލަދުވެސް ގަނޭ. އެހެންކަމުން މި އާޔަތުގަ އައިސްފަ ވާ ގޮތުން އޭނަ ފިލަން މި ދުވަނީ. މީސްތަކުންނަށް އޭނަގެ މޫނު ދައްކާކަށް އޭނަ ބޭނުމެއް ނުވޭ. މި ޙާލަތުގަ އޭރުގެ ކަންތައްތައް ހުރީ. އެހެން ނަމަވެސް، އިސްލާމް ދީން އައުމާ އެކުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުންނަކީ ހަމަ ހަމަ ބައެއްކަން އަންގަވާފި. ފިރިހެނުންނާ އަންހެނުންނާ އެއީ ހަމަ އެއްވަރެއްގެ ބައެއްކަން އަންގަވާ ދެއްވާފި. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ އަންގަވަނީ، مَنْ عَمِلَ صَالِحًا مِنْ ذَكَرٍ أَوْ أُنْثَىٰ وَهُوَ مُؤْمِنٌ فَلَنُحْيِيَنَّهُ حَيَاةً طَيِّبَةً وَلَنَجْزِيَنَّهُمْ أَجْرَهُمْ بِأَحْسَنِ مَا كَانُوا يَعْمَلُونَ. މުއުމިނުންގެ ތެރެއިން އަންހެނަކުވިޔަސް ފިރިހެނަކުވިޔަސް، އަންހެނަކުވިޔަސް ފިރިހެނަކުވިޔަސް އީމާންވެ ހުރެ އޭނަ ހެޔޮ ޢަމަލު ކޮށްފިއްޔާ، އެކަމުގެ ޖަޒާ ތިމަން ރަސްކަލާނގެ އޭނާޔަށް ދެއްވާ ހުށީމޭ، އަދި އޭނަޔަށް ބާއްޖަވެރި ދިރިއުޅުމެއް ދެއްވާ ހުށީމޭ. އެހެންވީމާ، ސަވާބާ ޢަޛާބު ދެއްވުމުގަ އަންހެން ފިރިހެން ނެތް، އެއްވެސް ތަފާތެއް ނެތް. އަދި ހެޔޮކަމެއް ކޮށްފިއްޔާ، އެ ހެޔޮކަމެއްގެ ޖަޒާ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންހެނުންނަށް ވެސް ދެއްވަނީ، އަދި ފިރިހެނުންނަށް ވެސް ދެއްވަނީ ހަމަ އެއް މިންގަނޑަކުން. ކީރިތި ޤުރުއާނުގަސް އަދި ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން ވެސް އެނގޭ ގޮތުގަ، މީހަކު ހެޔޮކަމެއް ކޮށްފިއްޔާ، އޭގެ ޖަޒާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް ދެއްވާ 10 ގުނަޔަށް އިތުރު ކުރައްވާފަ. އަދި ބައެއް ޙާލަތްތަކުގަ އެއަށްވުރެސް އިތުރު ކުރައްވާފަ ދެއްވާ. އޭގަވެސް އަންހެނަކު ފިރިހެނަކު ތަފާތެއް ކުރައްވާފައެއް ނެތް. އެހެން ނަމަވެސް، މި ދެ ޖިންސުގެ މީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުފެއްދެވުމަށްފަހުގަ، މި ދެބައި މީހުންނަށް އެމީހުންގެ ޚާއްޞިއްޔަތާ ގުޅޭ ކަންތައްތަކެއް ޙަވާލު ކުރައްވާފަވޭ. މިސާލަކަށް ބަލަމާތޯ، ދެމަފިރިން ދިރިއުޅުމުގަ ޙަޔާތް ވޭތިކުރާ އިރުގަ، ދެމަފިރިންގެ ތެރެއިން ވިހެއުމުގެ ކަންތައްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ ވަނީ އަންހެން މީހާގެ ކިބާގަ. އަދި މި އަންހެން މީހާ ބެލެހެއްޓުމުގެ މަސްއޫލިއްޔަތު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ ވަނީ ފިރިމީހާގެ ކިބާގަ. އެހެންވީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދެބައި މީހުންނަށްވެސް ޚާއްޞަ ކަންތައްތަކެއް ދެއްވާފަވޭ. އަދި އިސްލާމް ދީނުގަ އަންހެން މީހާ މާތްކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން ވިސްނާލަމާތޯ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްވާފަވާ އިރުޝާދުފުޅުތައް އަންހެން މީހާ މާތްކުރުމަށްޓަކާ. އަންހެން މީހާގެ ތެރެއިން އެންމެ އިސް މީހަކީ އެއީ މަންމަ. މީހަކު އައިސް ސުވާލު ދަންނަވަނީ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޟްރަތުގަ ސުވާލު ދެންނެވީމާ، އޭނަޔަށް ދެއްވި ޖަވާބު އަޅުގަނޑުމެން ހަނދާން އާކޮށްލަމާތޯ. ތިމަންނާ އެންމެ މާތްކޮށް ހިތަންވީ ކާކަށްތޯއޭ؟ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޖަވާބުގަ ޙަދީޘް ކުރެއްވީ ތިބާގެ މަންމައޭ. ދެވަނަ ފަހަރަށް ވެސް އޭނަ ސުވާލު ދެންނެވި، ތިމަންނަ އެންމެ މާތްކޮށް ހިތަންވީ ކާކަށްތޯއޭ؟ ދެވަނަ ފަހަރަށް ވެސް އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި ބަސްފުޅުގެ މާނައިގަ ވަނީ ތިބާގެ މަންމައޭ. ތިންވަނަ ފަހަރަށް ވެސް އޭނަ ސުވާލު ދަންނަވާ، ދެން ކާކަށްތޯއޭ؟ އެ ތިންވަނަ ފަހަރަށް ވެސް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްވި ޖަވާބުފުޅުގެ މާނަޔަކީ ތިބާގެ މަންމައޭ. ދެން ހަތަރުވަނަ ފަހަރަށް އޭނަ ސުވާލު ކުރުމުން ޙަދީޘް ކުރެއްވީ ތިބާގެ ބައްޕައޭ. ތިބާގެ ބައްޕައޭ. އެހެންވީމާ، މި ބަސްފުޅުތަކަށް ބަލާއިރުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންހެނުން މާތް ކުރައްވާފަ މިވަނީ ބައެއް ޙާލަތްތަކުގަ، އަނެއްބައި ޙާލަތްތަކުގަ ފިރިހެނުން މާތް ކުރައްވާފަ މިވަނީ. އެހެންވީމާ، މި ދެ ޖިންސުގެ ވާހަކަ ވެސް ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަވޭ. އަދި ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ސުންނަތުގަ ވެސް ބަޔާން ކުރައްވާފަވޭ. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް އަޅުގަނޑުމެން ބަލާއިރުގަ، ވަރަށް ގިނަ ފަހަރަށް އަންހެނުންނަށް ހެޔޮކޮށް ހިތުމަށް އަމުރު ކުރައްވާފަވޭ. اسْتَوْصُوا بِالنِّسَاءِ خَيْرًا މިފަދައިން. އަދި ބައެއް ފަހަރަށް ތިޔަބައިމީހުން ތިޔަބައިމީހުންގެ އަންހެނުންނަށް ހެޔޮކޮށް ހިތާށޭ، ތިމަންކަލޭގެފާނަކީ ތިމަންކަލޭގެފާނުގެ އަނބިކަނބަލުންނަށް ހެޔޮކޮށް ހިއްތަވާ ބޭކަލަކީމަ، އެންމެ ހެޔޮކޮށް އަންހެނުންނާ ދޭތެރޭ ކަންތައް ކުރައްވާ ބޭކަލަކީ ތިމަންކަލޭގެފާނު. މިގޮތަށް މިފަދަ ޢިބާރާތުން ވެސް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން އައިސްފަ އެބަހުރި. އެހެންވީމާ، އަޅުގަނޑުމެން ބަލަންޖެހޭ އެއްކަމަކީ އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުން ހެއްދެވުމަށްފަހު، އެ އިންސާނުންގެ މެދުގަ ލޯތްބާ، ކުލުނާ، އެކުވެރިކަމާ، އެއްބައިވަންތަކަން ލައްވާފަ ވާއިރުގަ، މި ދެބައި މީހުން އުޅެން މި ޖެހެނީ އެކުގަ. އެހެން އެކުގަ އުޅޭ އިރުގަ، ޙަޔާތެއް ފަށައިގެން މި އަންނަނީ ދެމަފިރިކަމުގެ ގުޅުމުން. ދެމަފިރިކަމުގެ ގުޅުމުން އަޅުގަނޑުމެން ގުޅޭ އިރުގަ، އެ ގުޅުމުގެ ރަސްމިއްޔާތުގަ އެބަދޭ ވަރަށް ވަރުގަދަ ޚުތުބާއެއް. އެ ޚުތުބާގަ އެބަ އާދޭ، އެކަކު އަނެކަކު ތިޔަ ހުއްދަ ކުރަނީ ﷲ ގެ އިސްމުފުޅުންނޭ. ފިރިހެން މީހާ އަންހެން މީހާ އެ ހުއްދަކޮށް ގަންނަނީ ﷲ ގެ އިސްމުފުޅުންނޭ. އަދި ތިޔަ ދެބައިމީހުންގެ ދެމެދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބި ލައްވާފަވޭ. އަދި ތިޔަބައިމީހުންގެ ތިޔަ ގުޅުމަކީ އެއީ ވަރަށް ވަރުގަދަ ވަސީޤާއެކޭ، ވަރަށް ވަރުގަދަ އެގްރިމަންޓަކުންނޭ ތި ގުޅެނީ. އެހެންވީމަ އެކަކު އަނެކަކު ދެކެ ލޯބިވާން ޖެހޭނެ، އެކަކު އަނެކަކު ދެކެ އަޅާލަން ޖެހޭނެ، އެކަކު އަނެކަކަށް އިޙްތިރާމް ކުރަން ޖެހޭނެ. އަދި ދަރިން ލިބިއްޖެއްޔާ ތި ދެމީހުން އެކުގަ އެ ދަރިން ބަލާ ބޮޑު ކުރުމުގެ ކަންތައްތައް ހިންގަން ޖެހޭނެ. މިހެން އަންގަވާފަ ވާއިރުގަސް އަޅުގަނޑުމެން ހަނދާނަށް ގެނެސްގަންނަމާތޯ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވާ ބަސްފުޅެއް. އެ ބަސްފުޅުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ އަންގަވާފަ ވަނީ، يَا أَيُّهَا الَّذِينَ آمَنُوا قُوا أَنفُسَكُمْ وَأَهْلِيكُمْ نَارًا. އޭ އީމާންވި މީސްތަކުންނޭ، ތިޔަބައިމީހުންގެ އަމިއްލަ ހަށިތަކާ، ތިޔަބައިމީހުންގެ އަނބި ދަރިންގެ ހަށިތައް ނަރަކައިން ސަލާމަތް ކުރާށޭ. މިގޮތަށް އަންގަވާފަ ވުމުން، އަނބިދަރިންގެ ކަންތައްތައް ބެލެހެއްޓުމުގެ އެންމެ އިސް ރޯލެއް އަދާކުރަން ޖެހޭ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވެ މިވަނީ. އަދި މި އާޔަތުން ވެސް ބަޔާންވެ ކަނޑައެޅިގެން މި އެނގެނީ އެއީ ފިރިހެން މީހާކަން. އެހެންވީމާ، ޙަޔާތެއް ފަށައިގެން އަންނައިރު، ދެމަފިރިކަމުގެ ގުޅުމުން ގުޅިގެން އަންނައިރު، ޢާއިލާއެއް ބިނާކުރާއިރު، އެ ޢާއިލާގެ އެންމެ އިސް މީހަކީ ފިރިމީހާ. ފިރިމީހާ ޖެހޭނެ އޭނާގެ އަނބިމީހާޔަށް ހެޔޮގޮތްތައް ބުނެދޭން، އޭނާގެ ދަރިންނަށް ހެޔޮގޮތްތައް ބުނެދޭން. އެއީ މި އާޔަތަށް ރިޢާޔަތް ކުރާއިރުގަ، އަދި ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅުތަކަށް ރިޢާޔަތް ކުރާއިރުގަ. އެހެންވީމަ މިހާ ހިސާބަށް އަޅުގަނޑުމެންގެ ވާހަކަ އައިމާ އަޅުގަނޑުމެންގެ ހަނދާނަށް އަންނަނީ ޖާހިލީ ޒަމާނުގަ އޮތް ގޮތާ މިހާރާ ވަރަށް ތަފާތުކަން، އޭރުގަ އެއްގޮތަކަށް ނޫންކަން އިންސާނީ ދަރިފަސްކޮޅު ދެމިގެން އައިސްފަ މިވަނީ. އަޅުގަނޑުމެން ބަލާލަމާތޯ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވެ ވޮޑިގެންވޭ އިންސާނުން އުފެއްދެވުމަށް އެއްވެސް ފިރިހެނަކާ އަންހެނަކާ ނުލާވެސް، އަދި ހަމައެކަނި ފިރިހެނެއްގެ ފުރުން ވެސް، އަދި ހަމައެކަނި އަންހެނެއްގެ ފުރުން ވެސް. އެހެން ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނީ ދަރިފަސްކޮޅު ދެމިގެން ދިޔުމަށް އިރާދަ ކުރައްވާފަ ވަނީ އަންހެނަކާ ފިރިހެނެއްގެ ފުރުން. އެއީވެސް ސަބަބެއް ނެތިއެއް ނޫން. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން އިރާދަ ކުރައްވާފަ، އެކަން މުއުމިނުތަކުންނަށް އަންގަވާފަވާ އާޔަތަށް އަޅުގަނޑުމެން ވިސްނާލާ އިރުގަ، يا أيها الناس، އޭ މީސްތަކުންނޭ. އޭ މީސްތަކުންނޭ މިގޮތަށް އެންގެވީމަ އެއީ ހުރިހާ އެންމެން އީމާންވެގެން ތިބި މީހުންނާ އީމާން ނުވެ ތިބި މީހުންނާ އެންމެން ޝާމިލުވާ ގޮތުގަ، إنا خلقناكم من ذكر وأنثى. ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުން އުފެއްދެވީމޭ އެންމެ ފިރިހެނަކާ އެންމެ އަންހެނެއްގެ ފުރުން. އޭގެ މާނަޔަކީ އާދަމުގެފާނާ ޙައްވާގެފާނުގެ ފުރުން. وجعلناكم شعوبا وقبائل. ދެން ތިޔަބައިމީހުން ލެއްވީމޭ އެކި އެކި ޤަބީލާތަކުގެ މީހުންގެ ގޮތުގަ، އެކި ރަށްފުށުގެ މީހުންގެ ގޮތުގަ، އެކި ދައުލަތްތަކުގެ މީހުންގެ ގޮތުގަ. لتعارفوا، އެއީ ތިޔަބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް އެނގި ދެނިވުމަށްޓަކައި، އެއްބަޔަކަށް ލިބިފައިވާ ހެޔޮކަމެއް އަނެއްބަޔަކަށް ފޯރުކޮށްދިނުމަށްޓަކައި، އެއްބަޔަކަށް ލިބިފައިވާ ޢިލްމެއް އަނެއްބަޔަކަށް ފޯރުކޮށްދިނުމަށްޓަކައި، އެއްބަޔަކަށް ލިބިފައިވާ ރިޒްޤެއް އަނެއްބަޔަކަށް ފޯރުކޮށްދިނުމެއް. މިހެން އަންގަވާފައިވާ އިރުގަވެސް އެއްވެސް ޖިންސެއް ތަފާތު ކުރައްވާފައެއް ނުވޭ. އަދި މި އާޔަތް ނިންމަވާލައްވާފަ ވާއިރުގަ، إن أكرمكم عند الله أتقاكم. ތިޔަބައިމީހުންގެ ތެރެއިން ﷲ ގެ ޙަޟްރަތުގަ އެންމެ މާތް މީހަކީ ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ ތަޤްވާވެރި މީހާއޭ. އެއީ އަންހެނަކަށް ވިޔަސް އަދި ފިރިހެނަކަށް ވިޔަސް ތަޤްވާވެރި މީހާއޭ. މިހިސާބަށް އަޅުގަނޑުމެންގެ ވާހަކަ އައިމާ އަޅުގަނޑުމެންގެ ހިތުގަ އުފެދޭ އެއް ސުވާލަކީ، ކޮބާހެއްޔޭ އެހެން ވެއްޖިއްޔާ ތަޤްވާވެރިވުމަކީ؟ ތަޤްވާވެރި މީހަކަށް ވެވޭނީ ކިހިނެއް ހެއްޔެވެ؟ އަންހެނަކަށް ވިޔަސް އަދި ފިރިހެނަކަށް ވިޔަސް ތަޤްވާވެރި ވެވޭތޯ ބަލަން އެބަ ޖެހޭ. އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެންމެ މާތް މީހެއްގެ ގޮތުގަ ގުނިގެން ދާނީ. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތަޤްވާ ބަޔާންކޮށްދެއްވުމުގެ ގޮތުން ޙަދީޘް ކުރައްވާފައިވާ ބައެއް ބަސްފުޅުތަކަށް ބަލާއިރުގަ، އޭގެ ތެރެއިން އެއް ބަސްފުޅެއްގަ އައިސްފަވޭ، التقوى هاهنا. މިހެން ޙަދީޘް ކުރައްވާފަ އެކަލޭގެފާނުގެ މޭފުޅަށް އިޝާރަތް ކުރައްވާފަވޭ، التقوى هاهنا. ތަޤްވާވެރިކަން ވަނީ މިތާނގޭ، މިތާނގޭ. އެހެންވީމާ، ތަޤްވާވެރިކަން ވާ ތަނަކީ ހިތް. ހިތް އެބަ ރަނގަޅު ކުރަން ޖެހޭ އެންމެން ވެސް، އަންހެނުން ވެސް، ފިރިހެނުން ވެސް، އެކަކު އަނެކަކަށް ހިތް ރަނގަޅު ކުރަން ޖެހޭ. އެއީ ހިތަކީ ވަރަށް މުހިއްމު ގުނަވަނަކަށް ވާތީ. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް ބަލާއިރުގަ، އަންހެނުން ވެސް، ފިރިހެނުން ވެސް، އެމީހުންގެ ހިތް ރަނގަޅު ކޮށްފިއްޔާ، އެމީހުން ސުވަރުގެ ވަންތަވެރިންނަށް އެބަ ވެގެންދޭ. އެއީ އެއްފަހަރަކު ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުންނާގެން މިސްކިތުގަ އިންނަވަނިކޮށް، ޙަދީޘް ކުރައްވަނީ، އިންނަވާފަ ޙަދީޘް ކުރައްވަނީ، ދެން މި މިސްކިތަށް އަރާގެން އަންނާނީ ސުވަރުގެވަންތަވެރިއެކޭ. މިގޮތަށް ތިން ދުވަސް ވެގެން ދިޔައީ، ތިން ދުވަހު ވެސް މިގޮތަށް ޙަދީޘް ކުރެއްވި. ހަމަ އެކަކު މި އަންނަނީ މިސްކިތަށް. ދެން އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން ބައެއް ބޭކަލުން މި ބޭކަލަކު މި ކުރައްވަނީ ކޮންކަމެއްތޯ ބައްލަވަން ވަޑައިގެންނެވި. އެބޭކަލުން އެގޭގަ ދެ ދުވަސް ތިން ދުވަސް ވެގެން ދިޔައިރުވެސް އިތުރު ކަމެއް ނުފެނޭ. ދެން އެބޭކަލުން ސުވާލު ކުރައްވަނީ، ތިބޭކަލަކު ތި ކޮންކަމެއްތޯއޭ ކުރައްވަނީ ތިމަންނަމެން ނުކުރާ ކަމެއް؟ މި ސުވާލު މި އުފެދުނީ، ތިމަންނަމެން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ މިސްކިތުގަ ތިއްބަވަނިކޮށް މިގޮތަށް ރަސޫލާ ޙަދީޘް ކުރައްވާފި. ދެން އަރާގެން އަންނާނީ ސުވަރުގެވަންތަވެރިއެކޭ. ތިޔޭ އޭރުގަ އެ ވަޑައިގެންނެވި ބޭކަލަކީ ތިން ދުވަހު މިގޮތަށް ޙަދީޘް ކުރެއްވިއިރުވެސް. ދެން އެބޭކަލަކު މި ދަންނަވަނީ، އެ އަޞްޙާބު ބޭކަލުންގެ އަރިހު މި ދަންނަވަނީ، ތިމަންނަ ކުރާ ކަންތައްތައް، ތިމަންނަ ކުރައްވާ ކަންތައްތައް ތި ފެނިވަޑައިގެންނެވި އިތުރު ކަމެއް ނުކުރައްވަމޭ. ދެން ކޮންމެއަކަސް މި ބޭކަލުން ނުކުމެވަޑައިގަންނަވަނިކޮށް، އެ ބޭކަލަކު ވިދާޅުވެއްޖެ، އެހެން މަޑުކޮށްލައްވަ ބައްލަވާށޭ، ތިމަންނަ ކޮންމެ ދުވަހަކުވެސް ނިދަން އޮށޯތުމުން ކުރިން ހުރިހާ މުސްލިމުންގެ މައްޗަށް ތިމަންނަ ހިތް ސާފުކޮށްލައިގެންނޭ ތިމަންނަ ނިދަނީ. ދެން އެބޭކަލުންނަށް ވިސްނިވަޑައިގެންނެވީ، މީތާއޭ ތިމަންމެންނަށް ނުކުރެވިގެން މިއުޅޭ ކަމަކީ. އެހެންވީމަ އަންހެނުން ވިޔަސް އަދި ފިރިހެނުން ވިޔަސް އެ ކަންތައްތައް ކުރަން އެބަޖެހޭ. މި އެއް ވާހަކަ. ދެން އަނެއް ވާހަކަޔަކަށް ވަރަށް ކުރުކޮށް ބަލާ އިރުގަ، އިސްލާމް ދީން އައުމުގެ ކުރީގަ އަންހެނުންނަކީ ގަނެވިއްކާ އެއްޗެއްގެ ގޮތުގަ، އެކަކު އަނެކަކަށް ވާރުތަވާ މުދަލެއްގެ ގޮތުގަ އައިސްފަ ވަނީ އަޅުގަނޑުމެން ތާރީޚު ފޮތްތައް ބަލާލާ އިރުގަ. ޖާހިލީ ޒަމާނުގަ އެގޮތަށް މިއޮތީ. އަދި ބައެއް ފަހަރަށް ފިރިމީހާ މަރުވީމާ، ދެން އޭނަގެ ދޮށްޓަށް ހުރި ކުއްޖާއަށް ވާރުތަވާ ގޮތުގަ އެބަދޭ މަންމަ. އެގޮތަށް ޖާހިލީ ޒަމާނުގަ އައިސްފަ މިވަނީ. އެކަންތައްތައް ފިލުވާލީ އިސްލާމް ދީން އައުމަށް ފަހުގަ. އަންހެނުންނަށް މުދާ ވާރުތަވާ ގޮތް ކަނޑައެޅުއްވީ އިސްލާމް ދީން އައުމަށް ފަހުގަ. ކަނޑައެޅިގެންވާ މިންވަރަކަށް އަންހެނުންނަށް ވެސް ފިރިހެނުންނަށް ވެސް މުދާ ވާރުތަވާ ގޮތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައަޅުއްވާ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަ ވަނީ. އެހެންވީމާ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ، އިސްލާމް ދީން އައުމަށް ފަހުގަ އަންހެނުންނާ ދޭތެރޭގަ އެ ބެލެވެމުން ދިޔަ ހުރިހާ ގޯސް ގޮތްތަކެއް ނެތިގެން ދިޔައީކަން، އަދި އިސްލާމް ދީނުގަ އަންހެނުންނާ މެދު ކަނޑައަޅުއްވާފަވާ ގޮތަކީ އެންމެ ރަނގަޅު ގޮތްކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް ހެޔޮ މަގަށް ޢަމަލު ކުރުމުގެ ހެޔޮ ތައުފީޤު ދެއްވާށި. آمين. وصلى الله وسلم على نبينا محمد وعلى آله وأصحابه أجمعين. والسلام عليكم ورحمة الله وبركاته.